พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน อยู่ตวยกั๋นเป๋นประจ๋ำ เวลาตี 3 เป๋นต้นไป จ๋นเถิงเวลาตี 5 ณ สถานีวิทยุแห่งนี้ อยู่ตวยกั๋นแถมช่วงสุดท้าย ญาติโยมต้านตังหลาย มาฟังสาระธรรมะกั๋นต่อไป หลายต้านก็ก่ำลังตื่นขึ้นมานี่ก็ดี หลายต้านตื่นขึ้นมาตั้งแต่ช่วงแรกแล้วก็ดี ก็เจริญปอนต้อนฮับเนาะ ท่านผู้ฟังทุกท่านทุกคน ยินดีอนุโมทนากับเจ้าหน้าตี้สถานีวิทยุแต่ละตี้แต่ละแห่งตี้เปิ้นควบคุมอยู่ตางสถานี หื้อญาติโยมได้ยินได้ฟังกั๋น เตรียมตั๋วลุกขึ้นมาได้แล้วเนาะ ศรัทธาญาติโยม หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเนาะ ตื่นมาเหียเนาะ ลุกมาเหียเนาะ ลุกเนาะ ลุกเนาะ บ่าเดี่ยวนี้คนตังหลายก็บ่นว่า โอ้ วุ่นวายนะ วุ่น ไปตี้ไหนก็วุ่นวายนักขึ้น หาเวลาว่างน้อยลง โดยเฉพาะญาติโยมตี้อยู่ตังในฮั้วในเวียง โยมตังหลายตี้อยู่ตังกรุงเทพฯ บางทีอย่างวันเนี้ย ถ้าช่วงตี้โฮงเฮียนเปิดนี่นะ ก็ต้องตื่นแต่เจ๊ามืด ปาลูกไปโฮงเฮียน หลายคนก็ต้องกิ๋นข้าวในรถนะ ศรัทธาญาติโยม บ่เต้าแต่นั้นก็ต้องไปปะกับก๋านจราจรท้องถนนสับสนวุ่นวาย ไปทำงานอยู่ตี้สำนักงาน อยู่ตี้ทำงาน ก็มีงานเต๋มไม้เต๋มมือ กั๋วจะปิ๊กบ้านก็ปอมืดปอค่ำ ไปเถิงบ้านก็จะต้องทำอะหยังต่ออะหยังแถมนัก ญาติโยม อันนี้อู้เถิงคนหนุ่มคนก๋ำนะ ส่วนคนเฒ่าคนแก่เฮานี่มีปัญหาหยังอะ ศรัทธาญาติโยมเนาะ ลูกเต้าเข้าปั้นก็ใหญ่หมดแล้ว ถ้าเป๋นละอ่อนคนหนุ่มคนก๋ำนี่ โอ้ บางทีหอบงานมาทำบ้าน กั๋วจะได้เข้านอนก็เตี้ยงคืน แต่ละวันผ่านไปปุ๊บปั๊บปุ๊บปั๊บนะ โดยมีแถมหลายอย่างตี้บ่ได้ทำ ก๋านอยู่กับลูก อู้กับลูก หดน้ำต้นไม้ ออกก๋ำลัง เนี่ย ก็นึกผ่อก็แปลกเนาะ ท่านผู้ฟัง ตี้คนเฮาในสมัยบ่าเดี่ยวนี้ นับวันจะมีเวลาว่างน้อยลงไป เวลาตี้จะมาศึกษาธรรมะ ฮู้ธรรมะ ปฏิบัติธรรม ขนาดเวลาตี้เฮาเกิดมาเนี่ย เฮามีเทคโนโลยีจ้วยหื้อเฮาประหยัดเวลานัก นึ่งข้าวก็บ่ต้องไปดังไฟควันจุ้งๆ บ่ต้องไปเกียมเสี้ยนเกียมหลัว บ่ต้องไปจักหลัว จักเสี้ยน บ่ต้องมีเก๊ยะมีหยังเหมือนแต่ก่อน แต่ก่อนดังไฟนี่ โอ้ หลังคานี่ดำเลยนะ เมื่อเจ๊ามาปกๆ ปักๆ บ่าเดี่ยวนี้เปิดแก๊สแป๊ก บางทีก็เสียบปลั๊กเอานะ ซักผ้าเฮาก็บ่ต้องไปแจ้ละ มีเครื่องซักผ้า เดินทางไปตี้ไหนก็มีรถเครื่องรถยนต์นะ อาหารก็สั่งเอา จะกิ๋นอะหยัง กดโทรศัพท์สั่งเอา เดี๋ยวเขาก็มาส่งหื้ออะ ตึงหมดนี้นะ บ่เพียงจ้วยหื้อภารกิจแต่ละอย่างหื้อมันเรียบร้อยอย่างรวดเร็วเต้าอั้น แต่ยังจ้วยหื้อเฮาสามารถทำอะหยังหลายๆ อย่างไปพร้อมกั๋น อย่างก๋านแปรงฟัน ล้างหน้าแปรงฟัน ทำกับข้าว ลุกมาเมื่อเจ๊า ฟังตุ๊เจ้า ฟังวิทยุเนี่ย ในเวลาเดียวกั๋นเนี่ยนะ แต่แล้วเยียะหยัง เนี่ยหยังคนสมัยบ่าเดี่ยวถึงวุ่นวายกว่าเดิม แล้วก็ผ่อมีแนวโน้มตี้จะวุ่นวายนักขึ้นไปเรื่อยๆ ขณะตี้จาวบ้านเฮา เฮาอยู่ต๋ามบ้านนอกบ้านนา จาวชนบทนี่ บางทีเทคโนโลยีก็เข้าบ่เถิงเนาะ อินเทอร์เน็ตเป๋นอย่างใด อย่างเปิ้นเข้าโครงก๋านกั๋นเนี่ย โครงก๋านอะหยังตี้เปิ้นแจกกั๋นเนี่ย พ่องรอบแรกยังบ่ได้เตื้อนะ บัตรสวัสดิก๋านก็ต้องเข้าแอป เข้าเอิบ เอ้ย มันเป๋นจะใด แอป แอป ออบ ออบ นี่ เนาะ เขาบ่จ้างเนาะ คนเฒ่าคนแก่ซ้ำฮ้ายก็ไปได้หยัง โทรศัพท์ก็ได้ ก็ฮับก็โทร เนี่ย ศรัทธาญาติโยม นะ เฮาบ่เข้าเถิงเทคโนโลยี คนชนบทเฮานี่ก็มีเวลาอยู่กับตั๋วเก่านะ ท่านผู้ฟังนะ กิจวัตรแต่ละอย่างนี่ โอ้ มันมีเวลานัก นึ่งข้าว เฮาก็ใจ๊เวลาก็ประมาณเกือบเกิ่งชั่วโมง ก็มีกำอธิบายว่าสาเหตุตี้คนสมัยนี้มีเวลาว่างน้อยลง ก็เพราะว่าต้องแข่งขันกับก๋านทำมาหากิ๋นเนาะ นอกจากข้าวของจะแปงขึ้นเนาะ คนเฮาก็นักขึ้นตวย ก็ต้องลู่กั๋น ทำอะหยังก็แย่งกั๋น ลู่กั๋นเนี่ย คนเฮียนหนังสือจบมานี่เป๋นหมื่นๆ แต่งานมีร้อย งานมีหลักร้อย คนจบหลักหมื่นเนี่ย มันก็บ่สมดุลกั๋นนะ คนนักขึ้น เกิดก๋านแข่งขันกั๋นนักขึ้น ก็เป๋นสาเหตุนะ ตี้ทำหื้อละอ่อนหนุ่ม คนหนุ่มคนก่ำสมัยนี้ต้องเฮียนหนังสือนักขึ้น บ่ว่างวันเสาร์วันติ๊ดก็ต้องไปเฮียนพิเศษ ไปคุมอง ไปติวเข้ม เลยบ่มีเวลา อู้เถิงยังญาติโยมป้ออุ๊ยแม่อุ๊ยเขาสมัยแต่ก่อนนี่ ป.5 ป.6 นี่นึ่งข้าวจ้างแล้วเนาะ ลุกนึ่งข้าวมาล้างถ้วย แล้วก็ไปเลี้ยงงัวเลี้ยงควายก๋างต้งปู๊นน่ะ เนาะ บางทีตักน้ำใส่หม้อ บ่าเดี่ยวนี้เขาบ่เยียะลอ ละอ่อนเดียวอะ เจ๊ามารถตู้ต่างไป เฮียนหนังสือ ค่ำมาเข้าบ้านมา ละอ่อนนี่เฮียนหนังสือนักขึ้น เพราะก๋านแข่งขันกั๋นเนาะ ชีวิตก็เลยผ่อ วิถีเขาก็เลยบ่ค่อยมีความสุขนะ นั่งในรถเม่อลอยนะ ละอ่อนเนี่ย ต่างกับละอ่อนบ้านนอกบ้านนาตี้ อย่างหน้านี้มันก็เล่นไปม่วนเนาะ อยู่ต๋ามบ้านต๋ามจองเล่นหนัวกั๋นไปอะกะ แต่ละอ่อนแถมกลุ่มนึ่งเนี่ย โอ้ นั่งในห้องเฮียนหนังสือเป๋นหน้านิ้วคิ้วขมวด จะต้องเยียะอะหยังก็ โอ้ ต้องรอเวลา หลายคนมีเป้าหมายเดียวกั๋น ศรัทธาญาติโยม บางทีก็เข้าคิวซื้อของ รถติดไฟแดงต๋ามท้องถนนเนี่ย อย่างใดก็ต๋าม ญาติโยมตังหลาย อันนั้นก็คงจะบ่ใจ้สาเหตุเดียวเนาะ เพราะเถิงแม้จะอยู่บ้าน บ่ต้องออกไปแข่งขันกับใผ เพราะมันเป๋นวันหยุด อย่างตะวาวันซืนเนี่ย บางทีเฮาก็ยังวุ่นอยู่ดีอะ ชีวิตเฮาก็ยังวุ่นวายอยู่ดีนะ แม้จะน้อยกว่าวันธรรมดา หรือยามตี้ต้องออกไปตังนอกก็ต๋ามเนาะ ก็น่ากึ๊ดนะ ท่านผู้ฟังว่า เออ อะหยังทำหื้อเฮาวุ่นๆ ทั้งๆ ตี้เฮาบ่ได้แข่งขันอะหยังกับใผ เป๋นประจ๋ำสิ่งตี้ทำหื้อเฮาวุ่นนั้น บ่ได้เกี่ยวข้องกับอาชีพก๋านงาน แต่เป๋นเรื่องของก๋านเสพ เป๋นเรื่องของก๋านบริโภค บ่าเดี่ยวนี้เฮามีสิ่งเสพใหม่ๆ ขึ้นมา มีอะหยังตี้มาหื้อบริโภคนัก ก็บ่จ๋ำเป๋นต้องมาบริโภคตางปากอย่างเดียวเต้าอั้นนะ บริโภคตางต๋า บริโภคตางหู อะหยังมือถือเฮานี่ เอ้า มันก็ฆ่าเวลาได้เหมือนกั๋น เฮานั่งอยู่หั้น บางทีญาติโยมเขาติดต๋ามข่าวต๋ามสื่ออะหยังเกินไปนะ อาตมาห่วงนะ ห่วงคนเฒ่าเนี่ย อะหยังผีเบาบ่ฮู้ บางทีก็ทำหื้อวุ่น วิตกกังวลนะ คงจะยากตี้จะปฏิเสธว่าสื่อต่างๆ ในมือถือ อินเทอร์เน็ตต่างๆ เนี่ย นับวันจะลู่เวลาของเฮา เวลาครอบครัวของเฮานะ ลู่เอาไป บางทีหลานจะมาเล่นกับอุ๊ยเหมือนแต่ก่อนมันมีแล้ว เขาไปเล่นกับโทรศัพท์เขาปู๊นเหีย แต่ก่อนนี้ก็หลานก็อยู่กับอุ๊ย อยู่เล่นกับอุ๊ย บ่าเดี่ยวนี้ เอ้า ป้อแม่สมัยใหม่จะเลี้ยงลูก โทรศัพท์จ้งหื้อเหีย ก้มหน้าอยู่กับเกมนะ เฮาอู้เถิงโทรศัพท์มือถืออินเทอร์เน็ตเนี่ยเนาะ ก็เต้ากับก๋านผ่อมองข้ามตั๋วก๋านสำคัญนี้ไป อันนี้เอาเฉพาะกลุ่มวัยรุ่นนะ วันนึ่งวันนึ่งเสียเวลากับโทรศัพท์มือถืออินเทอร์เน็ตเขาเนี่ย ประมาณ 5 ชั่วโมงเนาะ คนใหญ่เฮาเถิงแม้จะใจ๊เวลาน้อยกว่า แต่ก็เสียเวลาไปกับเทคโนโลยีหมู่นี้นักขึ้นไป บางทีกิ๋นข้าวแต๊ๆ น่ะ กำข้าวจะเข้าปากแต๊ๆ มือก็ยังมาหยาดโทรศัพท์อยู่ จะกิ๋นข้าวแต๊ๆ น่ะเนาะ นอนแต๊ๆ จะเข้านอนแต๊ๆ นอกจากนั้นก็ยังมีกิจกรรมอื่นๆ แถม ตี้ลู่เอาเวลาจากคนเฮาไป อย่างก๋านไปแอ่วห้างเนาะ ดูหนังฟังเพลง แอ่วคลับ แอ่วบาร์ ศรัทธาญาติโยม ยังเกยยกตั๋วอย่างโรคภัยไข้เจ็บตี้เจียงใหม่เฮาเดือดร้อน แต่ว่าปลอดภัยมา 5 วันแล้วนะ โจคดีเหมือนกั๋นเน่อ เจียงใหม่นี่ ไม่พบผู้ติดเชื้อเป็นวันที่ 5 ว่า อย่างอี้ก็น่าจื้นใจ๋ แต่ต่างกับจังหวัดอะหยัง สมุทรสาครก็ บ่ต่ำกว่า 100 สักวันได้ เกิดเหตุสมุทรสาครปู๊นน่ะ มันสะเทือนเถิงเจียงใหม่ไป โรคบ่าเดี่ยวขี่เครื่องบินเน่อ ญาติโยมเน่อ มาตวยคนน่ะ คนเฮามันขี่เครื่องบินมา บางทีเขาก็บ่กึ๊ดก็หา บางทีเปิ้นบอกว่า บ่ดีกิ๋นดีเยียะ โอ้ มันเรื่องส่วนตั๋วเนาะ มันก็ถูก แต่ถ้าบ่กระทบส่วนรวมนะ แต่ถ้ามีเรื่องมานี่ หื้อสังคม หื้อส่วนรวมรับผิดชอบร่วมกั๋นหะมะ อย่างเฮาจะไปกิ๋นไปแอ่ว มันเรื่องส่วนตั๋ว มันก็ถูก ก็ตางเฮาลู่ เฮากิ๋นก็เรื่องเฮาลู่ เฮาเล่นก็เรื่องเฮาลู่อะ เล่นบ่อนก๋านพนันก็มันเกิดจากอบายมุขตังนั้นลู่แหละ โลกนี่มันหุมอบายมุขนะ เนาะ เที่ยวกลางคืนเนี่ย ดูก๋านละเล่น เล่นก๋านพนัน ดื่มสุรา คบคนชั่วเป็นมิตร เกียจคร้านก๋านทำงาน เนี่ย เข้าล็อกหมดเลยนี่ ญาติโยมตังหลาย บางทีเฮาไปบอกหื้อเขานี่ อ๋อ เรื่องส่วนตั๋ว บ่ใจ้เอาเงินมาแอ่วลู่ ก็ถูก มันเรื่องส่วนตั๋วก็ถูก อย่างคนเขาไปกิ๋นไปแอ่วต๋ามคลับต๋ามบาร์เนี่ย เขาว่าเรื่องส่วนตั๋วเขามันก็ถูก แต่ว่ามีเรื่องมานี่ต้องหื้อส่วนรวมรับผิดชอบร่วมกั๋น นั่น ไปอย่างอี้ธรรมะ ถ้าคนเฮามันมีสำนึกกึ๊ดเหียหน้อยมันก็มีปัญหา แต่มันบ่ฮู้นะ ศรัทธาญาติโยม มันกึ๊ดว่าส่วนตั๋วมันสิทธิส่วนบุคคลนะ หยังก้าหมู่เนี่ย บ่ได้กึ๊ดเถิงคนอื่น เพราะคนกึ๊ดแต่ส่วนตั๋วมากเกินไปอะ มันก็ ญาติโยมเนาะ กิจกรรมหมู่นี้ก็ บางทีก็พัฒนาเทคนิคขึ้นมาเนาะ ดึงดูดความสนใจ๋ ทำหื้อใจ๋เฮาอยาก ยากตี้จะปฏิเสธ เข้ามามีอิทธิพลในชีวิตของเฮานักขึ้นนะ เทคโนโลยีทำหื้อคนเฮานั้นหมกมุ่นว้าวุ่นนะ บ่ว่าจะเยียะอะหยังก็บางทีก็ต้องหื้อฟั่งๆ เวยๆ นะ จะได้มีเวลาสำหรับก๋านเสพเทคโนโลยี ป้อแม่ใจ๊ไปล้างถ้วย บางทีมือยังบ่ถูนะ เปิดก๊อกซ่าฟั่ง กั๋วเวลาในอินเทอร์เน็ตจะหมด จะบ่ตันเปื้อนเล่นเกมจะบ่ตัน ขวดขี้โคก็ก๋องหั้นออกยอก บ่กอบสักกำ เอาไปเก็บผ้าแล้ว เอาจ่งหั้นใส่ในซ้า จ่งหั้นอักยัก เขาเป๋นอย่างอั้นนำเดี๋ยวนี้นะ บ่ว่าจะเยียะหยังก็ต้องฟั่งๆ หื้อมีเข้าใจ๋แล กั๋วไปเล่นเกมบ่ตัน กั๋วไปเล่นอินเทอร์เน็ตบ่ตัน บางทีก็ต้องอดหลับอดนอนนะ นอนบ่ได้นี่ผ่อต๋าจ๋ำหมดอะ นะ ถ้าบ่เจื้อก็ลองสังเกตผ่อเน่อ สังเกตผ่อลูกหลานเฮาหั้นเน่อ ญาติโยมเน่อ เออ คนตี้เฮาอยู่บ้านนอกบ้านนาเฮานี่ บางทีเฮาก็บ่มีก๋ำลังจะไปซื้อเทคโนโลยีได้เถิงขนาดนั้นเนาะ เออ อ่อนบางทีมันเขาก็ติดรสนิยมอะ ไปโฮงเฮียนก็ไปอวดกั๋นเนี่ย เออ คนตี้บ่มีก็ปิ๊กมาบ้านก็รบเร้าป้อแม่ อยากจะมีอย่างอั้นแถมเนี่ย เกิดพฤติกรรมเลียนแบบ ก็บ่น่าแปลกใจ๋ตี้เขามีเวลาว่างนักกว่าคนในเมืองนะ คนบ้านนอกบ้านนาเฮานี่ นอกจากมีเวลาจะอยู่กับลูกกับหลาน ก็มีเวลาไปแอ่วหาเปื้อนบ้านทำบุญเนาะ ฟังเตสน์ฟังธรรม มีเวลานอนนักกว่าเวลาแอ่ว บางทีเขาเอาเวลาแอ่วนักกว่าเวลานอนนะ เนี่ย เดี๋ยวเนี่ย หมู่เฮาตังหลายเฮาปอตื่นกั๋นแล้ว เขาก่ำลังเข้าบ้านจะนอน ก็เดี๋ยวได้ลุกไปทำอะ ลุกไปทำงาน ลุกก็บ่ไหว ลุกขวายแหมเอียะ มันเบียดบังเวลา มันเสีย เปิ้นฮ้องว่าเสียกระบวนท่าหมดอะเนาะ จัดสรรปันเวลามันเสียระบบไปหมดเลยเนี่ย เวลาเปิ้นหื้อนอนบ่นอนแอ่ว เวลาเปิ้นทำงานไปนอนเหีย ศรัทธาญาติโยมตังหลาย ถ้าอู้เถิงเรื่องในแง่เศรษฐกิจก็ยากเลย ญาติโยมเนาะ มันก็ปฏิเสธบ่ได้ว่าความวุ่นวายตังหลาย เพราะต้องทำงานตั๋วเป๋นเกี่ยว ทำงานเถิงได้เงิน ถ้าทำงานเถิงจะได้เงินนักขึ้น แต่ในตางปิ้นตะลิ้นกั๋นนะ ภาษาตางก๋านเปิ้นว่าในตางกลับกั๋นนี่เนาะ มันก็เป๋นอย่างอั้นแต๊นะ ศรัทธาญาติโยมตังหลาย เมื่อมีเงินนักขึ้น ก็มีแนวโน้มว่าจะวุ่นวายนักขึ้น เพราะมีสิ่งเสพ สิ่งบริโภคหื้อเฮาเลือกแถมอะ เมื่อมีเงินแล้วมันมีสิทธิ์เลือกแล้วนะ ถ้าเก็บไว้บ่ใจ๊เลยก็ มันมีหยังสักอย่างนึ่ง เฮาก็ต้องเหนือกว่าเขา เฮาก็ต้องดีกว่าเขา เล็งผ่อละ ข้างบ้านมันดีกว่าเฮา เฮาต้องดีกว่ามันเนี่ย อันเนี้ยบางทีก็ลงมือซื้อ ลงมือใจ๊ ลงมือจ่าย ก็หมายเถิงก๋านเสียเวลาไปกับมัน บางทีซื้อมาก็มาจอดไว้บ่ได้เหมือนกั๋นนะ รถบ่ได้ใจ๊ เพราะเอามาประดับหน้าต๋า ซื้ออะหยังมาก็เปื้อประดับ บางทีเฮาบ่ได้ใจ๊ ยิ่งเฮาบริโภคนัก เฮาก็ยิ่งเสียเวลานัก เวลาว่างก็เลยมีน้อยต๋ามลำดับ อันนี้คือปัญหาของคนตี้มีฐานะ คนตี้มีเงิน ยิ่งมีเงินก็ยิ่งฮู้สึกว่ามีเวลาน้อยลงนะ คนตี้อยู่ตังห้วยตังดอย บ้านนอกบ้านนาเฮานี่ มันก็อยู่กั๋นดีสบายนะ ศรัทธาญาติโยม อีกคนในเวียงเนี่ย เวลาน้อยก็ทำอะหยังก็ต้องเฮ่งๆ เว่ยๆ กิ๋นอะหยังก็บางครั้งบางทีก็ต้องไปกิ๋นอาหารสำเร็จอะ บ่มีเวลาตี้จะมาเตรียมกับข้าวอย่างบ้านเฮาดู บ้านเฮานี่จะเยียะกิ๋นอย่างนี้มันเกียมหรอ เป๋นอย่าง เป๋นอย่าง เอา อี่น้อยเอาผักไปล้างไป ไป ป้อมันไปเข้าสวนไปเก็บผักมาไป จ้วยกั๋นคนอย่างคนอย่าง แต่คนสมัยนี้บ่าเดี่ยวนี้ เถิงเวลาสั่งมาคนก่องคนก่องนะ ละอ่อนก็เอารถเครื่องเปิดออกไป ไปซื้ออาหารสำเร็จเหีย มาม่าเหีย แล้วก็ป่นไปเนี่ย คาบนึ่ง มันเป๋นอย่างอี้ตึงวันนะ ญาติโยม อู้เถิงนะ ถ้าเฮาจะผ่อหื้อดี เฮาจะปะกับความวุ่นวายเนี่ย มันเป๋นสิ่งตี้เฮาสร้างขึ้นมาคนเดียวโลดเนาะ ศรัทธาญาติโยม เฮาไปเซาะหากิจกรรมอื่นๆ มาเสพ มาทำหื้อมันวุ่น โดยก๋านเฮ่งฮีบทำสิ่งต่างๆ จ๋นเกิดความฮู้สึกวุ่นขึ้นมา อย่างเขาเตียวอะ เฮาผ่อเขาเตียวนะ เตียวบ่ปอล่นเนี่ยนะ ล่นบ่ตันนะ เฮามาผ่อละอ่อนเขาทำงานเนี่ยเนาะ เตียวต่างอย่างต่างอย่าง มันกั๋วบ่ตัน อะหยังมันรีบร้อนขนาดนั้น เฮาไปนั่งผ่อบางทีไปติดต่องานเต๋มเทศบาล อบต. อะหยังเนาะ โอ้ เขายังมาอินดูแต่ว่า นะ ก็เตียวลุกหั้นไปหั้นเนี่ยล่นเอาอะ เออ มันกั๋วบ่ตันเขานะกะ นะ มันวุ่นไปเหียหมดสะปะ อันเนี้ยมันตอกย้ำนักเข้าไป ศรัทธาญาติโยม ตี้กำอู้ว่าเวลาเป๋นเงินเป๋นทอง เวลาเป๋นของมีค่า คนมีเงินจะได้ฮับอิทธิพล นักจากกำกึ๊ดอย่างนี้ ฉะนั้นก็บ่จ๋ำเป๋นอะ ศรัทธาญาติโยมตี้จะมาพิจารณาเรื่องเวลา จะมาปฏิบัติธรรม จะมาปลูกต้นไม้ จะมาอยู่กับครอบครัวอี้นะ ก็บ่มีเวลา เพราะว่าถ้าขืนไปทำก็เสียเวลา ศรัทธาญาติโยมเนาะ แม้แต่ละอ่อนนะ ก็มีกำกึ๊ดอย่างอี้นักขึ้นตึงวัน ละอ่อนคนนึ่งเมื่อถูกถามว่า เป๋นหยังบ่อู้กับป้อกับแม่ กำตอบก็คือ อู้แล้วก็บ่ได้คะแนน จะอู้ไปหยังวะ เออ นั่น คนตี้กึ๊ดอย่างอี้มีนักขึ้นนะ ญาติโยม ละอ่อนบ่าเดี่ยวซ้ำหื้อเขาเกิดก๋านแข่งขันกั๋นโลดนะ บ่หยุดบ่หย่อนนะ ชีวิตจะหายวุ่น แล้วก็มีเวลานักขึ้น ก็อยู่ตี้ตั๋วเฮาเนี่ยเป๋นสำคัญ บ่ได้ขึ้นอยู่กับสถานตี้ ผู้คน สิ่งแวดล้อม หรือแม้แต่อาชีพก๋านงานนะ ท่านผู้ฟังญาติโยม ท่านสาธุชน ถ้าเฮาใค่หื้อชีวิตเฮาวุ่นวายน้อยลง อย่างแรกก็คือ เยียะหื้อทำได้เลยเนี่ย ก็ลืมไปเหียพ่องว่าเวลาเป๋นเงินเป๋นทองเนี่ย ลืมไปพ่องนะ ถึงแม้สิ่งตี้ทำนั้นจะเป๋นผลงอกเงยมาเป๋นเงินเป๋นทอง แต่ก็ควรทำด้วยความใส่ใจ๋ บ่ฟั่งบ่ฮีบ หื้อพิจารณาตระหนักว่าปัจจุบันเป๋นเวลาตี้ประเสริฐตี้สุด คือทำทุกอย่างในปัจจุบันหื้อดีตี้สุด แม้แต่ก๋านตื่นมามืนต๋า ล้างหน้า อาบน้ำ แปรงฟันเนาะ เงินทองนั้นมันก็สำคัญอยู่ แต่ตี้สำคัญกว่านั้นคือชีวิตจิตใจ๋ ตี้เกิดจากก๋านผ่อนคลาย จิตตี้เป๋นสมาธิ อย่าไปลืมว่ามีเงินนักเต้าใด ก็ซื้อความสุขได้อี้นะ มันบ่ใจ้เน่อ ญาติโยม ก๋านมีเวลาผ่อจิตตั๋วเองนั่นก่าเนาะ จิตตี้ผ่อนคลายเนาะ ก๋านหดน้ำต้นไม้ ก๋านเดินเล่น ก๋านใส่บาตร ก๋านปฏิบัติธรรม ก๋านฟังธรรมะนี่ เป๋นก๋านทำหื้อเวลานั้นมีก้ายิ่งกว่าเงินกว่าทองเสียอีกนะ ญาติโยมท่านตังหลายเนาะ มันก็กู้กั๋นกับก๋านทำงานหื้อสำเร็จเป๋นอย่างเป๋นอย่าง ทำหลายอย่างพร้อมกั๋น นอกจากจะบ่ได้ดีสักอย่าง ก็ยังทำหื้อจิตนั้นขาดสมาธิเนาะ เฮาแบ่งความใส่ใจ๋หื้อกับหลายอย่างในเวลาเดียวกั๋น ทำหื้อเกิดความรู้สึกเครียดวุ่นวาย กว่าจิตเฮาจะได้พัก จิตเฮาก็จะได้สงบ เอาไปเอามาก็ก๋ายเป๋นโรคนอนบ่หลับเนาะ ต่อมาคือใจ๊ชีวิตเรียบง่ายนักขึ้นเนาะ จะไปผูกกับทรัพย์เกินไป หื้อทรัพย์นั้นลดลงมา เพราะยิ่งเฮามีทรัพย์สมบัตินัก ก็ยิ่งต้องเสียเวลาไปกับสิ่งหมู่นี้ แทบบ่มีเวลาว่างหื้อกับตั๋วเก่าครอบครัว จะเยียะอะหยังก็จะต้องมีภูมิคุ้มกั๋นเนาะ กระแสบริโภคนิยมตี้มันประเดประดังเข้ามาเนี่ย สื่อโฆษณาสินค้าสารพัดมันมีเข้ามาบ่หยุดบ่หย่อน ผลิตภัณฑ์ใหม่ๆ ดึงดูดใจ๋เฮา ถ้าเฮายังใจ๋ยังบ่ดี ปฏิบัติดีปอนะ ศรัทธาญาติโยม ถ้ายังใจ๋บ่เถิงปอ เฮาก็จะต้องได้จกจ่าย จกจ่ายมากมายเหมือนคนตังหลาย อันนี้เฮาก็ควรจะลดก๋านซื้อเข้าของเข้าบ้านพ่องนะ ทำใจ๋หื้ออยู่กับสมบัติตี้มีอยู่ก็ปอละนะ มีคนสังเกตว่าคนตี้ชอบจ่มว่า โอ้ หยังมาวุ่นวาย แต่ว่าปัญหาตี้แต๊จริงของเขานั้นก็คือ เขามีทรัพย์สินเกินไป ทรัพย์สินเงินทองนั้นทำหื้อเฮามีตางเลือกก็จริง แต่ตางเลือกตี้มีนักมากมาย ก็อาจทำหื้อเฮาเสียเวลาในก๋านเลือก ถ้าเลือกบ่ได้เลย แต่เอาทุกอย่างทุกตาง ก็ยิ่งเสียเวลานักขึ้น ฉะนั้นทรัพย์สินตังหลาย ก็จะสร้างภาระหื้อกับเฮาในเวลาเดียวกั๋น กำตอบบ่ได้อยู่ตี้ก๋านตี้จะต้องละทิ้งหื้อหมด บ่ใจ้ แต่อยู่ตี้ก๋านอยู่กับมัน อยู่หื้อถูก ใจ๊หื้อเป๋น ขณะเดียวกั๋นก็ฮู้เต้าตันว่ามันมีโต้ษจาใด จะไปลุ่มหลงยึดติด จ๋นเป๋นทาส ก๋านทำชีวิตหื้ออิสระเหนือทรัพย์สมบัติตังหลาย เป๋นกุญแจสำคัญ ตี้จะจ้วยหื้อจิตเฮาว่างนักขึ้น วุ่นวายน้อยลงนะ ศรัทธาญาติโยมตังหลาย แม้สถานการณ์ต่างๆ รอบตั๋วเฮาจะยุ่งเหยิงวุ่นวายอย่างใดก็ต๋ามนะ แต่จิตของเฮาสงบตั้งมั่นเนาะ ตี 4 กับ 43 นาที ใผจะอู้จะจ๋าแถมก็เข้ามา ก็เดี๋ยวไปปะกั๋นชั่วโมงตี้สอง ชั่วโมงตี้สองก็ตี 5 เกิ่ง จะเป๋นก๋านจัดออนไลน์สัมภาษณ์ท่านสมชาติ ท่านมหาสมชาติ ตี้เปิ้นเดินจากลำปางไปสุราษฎร์ เดี๋ยวนี้มีสุราษฎร์หมดละ แล้วก็เปิ้นอยู่ตี้สวนโมกข์ปู้น 2 วัน หมู่เฮาเกยไปแล้วนี่ ญาติโยมเครือข่ายคลื่นสีขาวเกยไปละ ไปตี้สวนโมกข์ ไปตี้พระพยอม ไปตี้สวนโมกข์ เฮาไปมาแล้วเมื่อ 2 ปี๋ก่อนกั๋นเนาะ ฮูปถ่ายยังมีอยู่เนาะ ตี้หลวงพ่อพุทธทาส สวนโมกข์ อำเภอไชยา สุราษฎร์ธานี ไปแถวนครศรีธรรมราชปู้นเนาะ 0998366322 เจริญปอน กราบไหว้สาครับ ท่านพระครู อ้าว ป้อน้อยบุญปันเนาะ โอ้ ยิ่งฟังยิ่งเกิดปัญญา เปิ้นว่าแต๊ ท่านพระครูเก่ง ผมขอกราบไหว้สาภูมิธรรมท่านแต๊ๆ ละ โอ้ ไปนักอะ ป้อน้อยเนาะ โอ้ ไปต๋ามความฮู้ ท่านพระครูว่าเก่งแต่ว่า โอ้ โอ้ นอนฟังตั้งแต่ตี 4 ปานนี้นะ พระบ้านนอกบ้านนา จะขว้างสักกำเลยอะ โอ้ ขอกราบไหว้สาแต๊ๆ อะ ดีแล้วกา อนุโมทนา ป้อน้อย คนถ้าวัยรุ่นเขาได้ฟังอีกสักวันนี่เขาจะได้มี เขามีได้กึ๊ดได้พ่องนะ เออ น้อยมากิ๋นข้าวละ กะเดี๋ยวก่อนเนี่ย ใส่นะ เอ๊ะ น้อยมากิ๋นข้าวกะเดี๋ยวก่อน เอ๊ะ โอ้ บ่ตึงบ่สวะ วางกะตกนั่งกิ๋นข้าวก็ยังเอาไว้ ยองบนตัก มือขวาใส่ข้าว มือซ้ายเสียบ มือตักนะ ยองบนตักนั่นน่ะ โอ้ ตึงบ่สวะ ต้องคนมีสองเครื่อง เต็กปุ้นเต็กเพ่ กิ๋นข้าวปุ้น ข้าวโต๊ะโลกอะ โอ้ โอ้ นานอิ่มแต่บ่ตัน บ่ตันคนตี้ โอ้ เล่น บ่ตัน บ่ตัน มันเป๋นตันว่า มันกิ๋นตวย กิ๋นตวย อู้ ปรับขี้อ่ะตวย มันเป๋นตัน กัด เป๋นตันโลกแล้วว่ะ นั่นน่ะ โอ้ โมทนา ป้อน้อย ป้อน้อย ป้อน้อยบุญปัน มโนครเน่อ ป้อน้อยเน่อ เนาะ ครับผม มโนครเมืองฝาง อ่ะ 0998366322 ต่อไป เจริญปอน เจ้า เจ้า ท่านพระครู โทรจากตังใด แม่ไข่แก้ว บ่อสร้างเจ้า อ้อ แม่ไข่แก้ว บ้านบ่อสร้าง เจ้า ฟังชัดเจนดีกา ฟังแต่เจ้าแล้วนะเจ้า ลุกเจ๊าเหมือนกั๋นแต๊ เจ้า ลุกเจ๊ากิ๋นผักตังป๋าย ลุกขวายกิ๋นผักตังเก๊าเนาะ แม่นแล้ว ลุกเจ๊าได้หลาย ลุกขวายได้น้อย อนุโมทนาเน่อ เจ้า ฟังตึงวันเจ้า สาธุ เป๋นก๋ำลังใจ๋ สาธุ โทรบ่ติด อ้าว โทร เป๋นหยัง ต้องเป๋น 10 มันเป๋น 10 สาย 10 เตื้อแล้วเจ้า แม่ไข่แก้วนี่อายุเต้าใด ขออภัยเน่อแม่ นั่น 79 เจ้า 79 กา อ๋อ 79 79 สาธุ สาธุ ฟังตึงวันนะเจ้า ต่อไป กี้ลืมถามป้อน้อยบุญปัน เจริญปอน เจ้า ไหว้สาเจ้า อ้าว ว่าจะใดแม่น้อย 103.5 อันดับไปแล้วนะเจ้านะ เออ แต่ว่าดับก่อนนะเจ้า หืม อะหยังก็แม่ 103.50 เออ ก็ฟังตี้อื่นก่ะ อันนั้นดับก็ไหลไปตี้นี่เองก่ะเนาะ เออค่ะ ไหลมาอยู่มัน 108 มันคอดแคดคอดแคด มันหยัง 108 103.50 108 ตี้ไหนแม่ เจ้า หยัง 108 ไหน สถานี 98 ก่ะ อยู่ตี้ฟัง 100 เนี่ยน่ะ 98 เออ อันก่ะ จะ 108 ฟัง 98 นะเจ้า ก็ไหลมานะเจ้า ใผตี้เกยฟัง 96 ก็เซาเปิ้นฮักนะเจ้าเนาะ เออ วันตี้ 24 เปิ้นเน่อเจ้า ไปอีกนะเจ้า ไหว้สาเจ้า อ้าว ก๋ำลังใจ๋เจ้า 099 0836636322 เจริญปอน เจริญปอน จากตี้ไหนตังใด เดี๋ยวก่อนเนาะ ได้ยินแล้วเหรอ แม่น้อย มันดับเหรอ 103 อะ เจริญปอน อันทีก็หลุดไปแล้ว เอามา เอา เจริญปอน เจ้า ไหว้สาเจ้า จากตี้ไหน ฟอง กงดอน แจ้ห่ม ฟัง แม่ฟอง แจ้ห่มเนาะ เจ้า ปงดอน ลำปาง ข้อความ ก็สายมันจ๋นกั๋นนะกะ เจ้า อ่ะ เต็งวัน โมทนา แม่ฟอง แจ้ห่ม เป๋นหยัง เจริญปอน อ้าว 0998366322 อ้าว มีเข้ามาจะอู้จะจาก็ขอเจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระครูเจ้า แม่สายพิณเนาะ เจ้า แม่ฟังอยู่เนาะ แม่สายพิณ ฟังทุกบททุกบาท โอ้ ม่วนแต๊เจ้า ม่วนดี แม่สายพิณ เสียงดังฟังชัดดีเน่อ ต้านพระครูเน่อ สายพิณ ต้งซ่านเนาะ เจ้า ยินดีกับแม่สายพิณนักๆ เน่อ เจ้า อนุโมทนา เพื่อกำลังใจ๋ต้านพระครูเน่อ สาธุ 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 อ้าว เจริญปอน ฝากข้อความนี่หมายถึงว่า ตี้ฝากข้อความเพราะว่า อันติดสายอื่น แล้วก็สัญญาณจ๋นกั๋น สายติดนะ ก่ำลังอู้กับคนอื่นแล้ว เวลาญาติโยมเขาโทรมา มันซ้อนมานะ มันก็จะเป๋นฝากข้อความไปเหีย แป๋งใจ๋ยาวๆ เหียหน่อยเนาะ เจริญปอน เจ้า ไหว้สาเจ้าต้านพระครู โทรจากตังใด ดอนชัยป่าแดดเจ้า อ๋อ ดอนชัย แม่พิณกะ เจ้า แม่นวล เออ แม่นวล แม่นวล เจ้า แม่นวล ลูกเจ้าเหมือนกั๋นเนาะ เจ้า ฟังอยู่นะเจ้า โมทนาเน่อ ฟังตึงวันนะเจ้า สาธุ สาธุ ก็อย่า ถ้าเวลาขวายมาหน้อยนี่ก็ 104 ตังโซนสายใต้นี่ก็บ่ค่อยได้ยินแล้วนะ เพราะว่าสถานีเปิ้นเปิดเวลาตรงกั๋น คลื่นตรงกั๋น 104.5 ตี้ละปูนเนี่ยนะ คลื่นตรงกั๋นพอดี ก็เหมือนได้ยกตั๋วอย่างญาติโยมฟังแล้ว เมื่อเจ๊ามันโล่ง ถนนมันโล่ง ใผบ่เอารถออกบ้านเตื้อ ขวายมาหน้อย ตี๋ 4 ตี๋ 5 ต่างคนต่างออกไปเยียะก๋าน ก๋านจราจรก็แน่นหนาขึ้นมา รถถนนบ่โล่งละ เดี๋ยวนี้นะ คลื่นวิทยุก็เหมือนจราจรทางอากาศ ขวายมาก็ต่างคนต่างเปิดสถานี อดอัดอดอัดก็สูนอะสูนอันกั๋นปวกอะเนาะ อันใดแฮงก็เบียด อันตี้บ่แฮงก็ตกไปอย่างเงี้ย 0998366322 เจริญปอน ไหว้สาครู โทรจากตี้ไหน อันจากเมืองฝางเจ้า แม่บัวพัด กุลันเจ้า อ๋อ แม่บัวพัด แม่สูนน้อยกะ เจ้า แต่เจ้าว่าอันโทรไปหาต้านนั้นมันหลังไมค์นะกะ เออ มันสายมันว่างเนาะ ว่างแล้วเหรอ ติดแล้วเดี๋ยวนี้ ติดแล้ว โอ้ อันเจ้าฟังเมื่อมา 3 โมงมาละ นอนฟังแล้ว นอนสบายนี้ อันนี้นั่งตั้งแต่ 2 โมงเกิ่งแล้วโด เอ้า นั่งอยู่อย่างเดียว นี่แหละ ก็เดี๋ยวนั่งแหมชั่วโมง โมทนา เจ้า ศรัทธาเขานี่สบาย นอนฟังอะไร ดูต่างเนาะ เจริญปอน กราบไหว้สาเจ้า ท่านพระครูเจ้า อ้าว ห้วยโทก ห้วยโทก เจ้า แม่ฟังอยู่เนาะ อย่างป้อน้อยว่านะค่ะ ฟังพระอาจารย์มาอู้มาเทศน์มาสอนนี่ โอ้ ได้ก๋ำลังใจ๋ ได้หลายอย่างนะเจ้า โอ้โห ม่วนใจ๋ สบายใจ๋นะ เออ เจ้า แม่ฟังตึงวันนะเจ้า เตื้อก็บ่ได้โทร เจ้า ชัดเจนดีนะเจ้า พระครูเจ้า อนุโมทนา เจ้า ก๋ำลังใจ๋นะเจ้า สาธุ เจ้า กราบไหว้สา สาธุ สาธุเจ้า อันนี้แม่ลิ ห้วยโทก ป่าปู บ้านโฮ่ง บ้านโฮ่ง ละปูน 099-836-6322 อันนี้ โทรเข้ามา เอา เหลือเวลาแถม 7-8 นาที เดี๋ยวตี 5 ก็จะเอิ้นไปตังปู๊นละ เวียงป่าเป้า ตังลำปาง อ้อ เจ้า หัวแลงตี้บ่ได้ยินเจ้า วางเลย อยู่ตี้ไหน เดี๋ยวโฮมแม่ตะไนเจ้า แม่แลงนี่คือกี่โมง ฟัง นี่ตื่นตี 4 ป้า เจ้า แม่ว่าแม่แลงบ่ได้ยินน่ะ กี่โมง เจ้า กี่โมง แม่แลงได้ยินต๋อน 8 โมงนะเจ้า แล้วก็ตลอดตึง 4-5 วันนะเจ้า บ่ได้ยินเจ้า โอ้ ตี้อื่นเปิ้นยังโทรหากั๋นอดๆ ตะคืนเปิ้นก็โทรหากั๋นอดๆ ไปตางใดก็บ่ได้เจ้า ขึ้นจะดุนอีนะเจ้า แม่ถ้าจะไหลบ่จับแอ เจ้า ไหลไปกั๋น ถามกั๋น ว่าได้ยินกั๋นนี่แหละ เฮาไปงานขาวดำแต่ว่าเจ้า อดเอากั๋นเน่อ ได้ยินสักวันต้องมีสักวันอีก โมทนา แต่อาตมาก็สุดวิสัย อาตมาสุดวิสัย อย่างเงี้ย อย่างอี้นี่สุดวิสัยอาตมา บ่ฮู้จะแก้อย่างใด เพราะว่าบางที ถามกั๋นไปสักคนได้ก็ได้น้ำมนต์ก็ได้เนี่ย ก็แต่ว่าอาตมาก็จัด ก็คนก็โทรอดๆ อยู่นา จารุณีนี่มันได้ฟังตึ้มดังเจ้า แม่ฟังเพ่กะ แม่ขจารโมเดิร์นเพ่กะ เลื่อนไปเรื่อยๆ เจ้า ตึ้มมีเลย อันก็จ้วยเหลือบ่ได้อะเนาะ อันนะ เจ้า ไหว้สาเจ้า เจ้า บ่ฮู้จะเยียะใยแต่ ก็ฮอมสตางค์กั๋น ก็ตั้งสถานีแหมตี้กะ อันเนี้ยแก้ปัญหา ไหว้สาท่านพระครู ว่าจะได้ป้อบุญธรรม ก็มันก็แต๊เนาะท่านพระครูเนาะ เดี๋ยวนี้ความเจริญมันตึง โอ้ ลำบากเนาะ น่ะ คนนี่กับโทรศัพท์เนี่ย น่ะ คนนี่บ่พอถนนเลยนะลุง บ่พอหนตาง คลองสะดุดก็มีนะ เตียวไปงมไปเลยเนาะ ว่ามันบ่สนใจ๋ เพราะว่ายังกิ๋นหยังก็อาเนาะ ตี้พอปะรู้ตะกี้ พอหันเนาะ มันก็กิ๋นตวยมือ โทรศัพท์ก็เล่นตวย จิตวยไปเนาะ มีสปะ มันเป๋นอย่างอื่นไปเหียเนาะ ท่านพระครู มันเหมือนสมัยแต่ก่อนเนาะ เดี๋ยวไปฟังเตสน์ฟังหยังก็เล่นอยู่นะ เขานะ โอ้ แจกก็กิ๋นข้าวอยู่ก็อู้อย่างนั้นลุง แจกฮับสายฮับสายอยู่ แต่ กิ๋นตวยอู้ตวยไป ก้มหน้าเป๋นเรียกไปในยุคก้มหน้ากั๋นเนาะ แม่นนะ สังคมก้มหน้าเนาะ มันก็ลำบาก เอา มันก็ตึงลำบากนะ ตึงวัน ลำบาก สังคมตึงวันนะ ตุ๊ลุง แม่น ห้องอยู่ก็ลำบากเนาะ มันบ่มีความสงบนะ อย่างรถซุปเปอร์นั่นน่ะ ทางโยมบ้านโยมปอ ต้องสะดุ้งเด้ อย่างวันเสาร์วันอาทิตย์นะ จะนอน จะนอนนะ โอ้ย มันตึง โอ้โห มัน บึ้ม จะแตก บึ้ม บึ้ม เข้าไปแอวกันเนาะ ก่ายหน้าบ้านสะดุ้งตื่น ก่ายหน้าบ้านนะลุง ยังบ่หลับแล้วเนอะ เนาะ หาดไปแล้วบ่หลับแล้วนะ ครับ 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 ยังไม่คืนซ้ำพ่าย ทออย่างวันเสาร์วันอาทิตย์นี่นะ แล้วก็เข้าไปแอวตังเบื่อตังไตตังแอ่งตังอย่างพวกนู้นเนาะ มันลำบาก นั่นน่ะ มันก็อยู่แต่ใจ๋ใผใจ๋มันตุ๊ลุงเนาะ บางคนมานอน บางคนมันก็มีให้นอน มันก็ไม่เป๋นหลายอย่างนะ มันแล้วแต่ตั๋วเองจะเข้าหา โมทนาเนอะ บางคนก็ โอ้ อย่างเปิ้นมีลูกเนี่ย มีลูกบางคนนะ พ่อแม่สอนก็ โอ้โห ก็หันในทีวีก็ลำบากอกลำบากใจ๋นะฮะเนาะ นั่นน่ะ มันจะเป๋นไปสังคม เป๋นไปอย่างใดนะฮะ มันก็ฮักษายากนะ สอนกั๋นยาก อบรมกั๋นยากเนาะ ฮัลโหล ว่าไปเรื่อยๆ ปอ แล้วโยมตัวคือกำลังใจ๋เนาะ ท่านเนาะ ท่าน คำสอนของท่าน โอ้ย เนาะ ถึงสุดๆ เลยท่านเนาะ โมทนาเนอะ เป๋นลูกแต๊ๆ สาธุ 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 บุญกำบุญจู ทุกคนครับ ทางท่านพระครูก็เข้าใจ๋ โยมปอก็เข้าใจ๋เนาะ โยมปอก็ฟังนะครับเนาะ นะครับ ปอคือกำลังใจ๋ เป๋นสะพานบุญ หื้อเป๋นสื่อ หื้อกับสังคมก็ญาติธรรมกั๋นไปเมินๆ ต๋อนเจ๊านี่ก็ปอเขา แม่เขาทุกท่านทุกคนตี้ได้ตื่นเจ๊าวันนี้เนาะ ก็ได้ฮับอาหารตางใจ๋นะครับ อาหารตางก๋ายก็เขาก็กิ๋นกั๋นตึงวันเนาะ แต่อาหารตางใจ๋ในความใฝ่ปะ มาจวนใจ๋แต๊ๆ ว่าก็จะบ่าไปลุกนะต้านเนาะ ตี 3 ตี 4 ต้านก่ำลังหลับก่ำลังนอนอยู่ ต้านพระครูว่านะครับ เนาะ หมายเถิงคนใดใค่ได้ดีก็เข้าหาคนเดียว ของใผของมัน ต้านพระครูเนาะ นะครับ อ้าว สาธุ สาธุ อนุโมทนา แล้วแต่ตั๋ว นะ โยมป้อหื้อก๋ำลัง